둘, 셋! 가위바위보이소 팀! 안녕하세요 에이티즈입니다! 2024년 갑진이 한 새해가 밝았습니다! 우리 에이티즈니 새해 복 많이 받으시고 행복한 한 해 되세요! 네, 2023년에 저희 에이티즈니는 역시 우리 에이티즈니 덕분에 너무너무 행복한 일들이 정말 많았는데요? 네, 맞습니다. 앨범 활동도 하고 공인도 하면서 많은 에이티즈들을 진짜 만났잖아요. 그렇습니다. 그럼요, 그럼요. 2024년에는 또 어떤 행복한 일들이 일어날지 기대가 됩니다. 네, 우리 에이티즈니 올해도 저희와 함께 해주실 거죠? 에이티즈도 여러분의 사랑에 부탁하는 한 해가 될 수 있게 열심히 노력하도록 하겠습니다. 아, 그리고 올해는 용의 해전입니다. 맞죠? 저 용띠 용호가 여러분이 용처럼 힘찬 한 해를 보내시길 응원하겠습니다. 네, 에이티즈도 에이티니도 2024년 아프지 말고 건강하게 잘 보내봐요. 네, 그럼 지금까지 에이티즈였습니다. 둘, 셋! 가위바위보이 소팅! 감사합니다. 안녕! 새해 복 많이 받으세요. 새해 복 많이 받으세요. 많이 받으세요. 많이 받으세요. 안녕! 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 다음 영상에서 만나요.